실외기 없이도 이젠 시원한 바람을 맘껏 즐겨요. 코끼리 이동식 에어컨이 있거든요. 에어컨 설치가 귀찮다고요? 그럴 필요 없어요. 실외기 없는 코끼리 이동식 에어컨이 그 모든 걱정을 날려줄 거예요. 이 제품은 집안 어디에서나 또는 야외에서도 쿨한 바람을 불어넣어준답니다. 얼마나 강력하냐고요? 사용자들의 후기를 살펴보면 주방에서도 그 위력을 발휘한다고 하네요. 설치가 간단해서 공간 활용도 참 좋고요. 그리고 건설 현장에서도 아주 유용하게 쓰이고 있대요. 기대 이상의 시원함을 경험할 수 있다니 여름철 필수템 아닌가요? 지금 바로 코끼리 이동식 에어컨으로 뜨거운 여름을 쾌적하게 보내세요.